వ్యాప్తంగా తీవ్ర దుమారం రేపిన దగ్గుమందు మరణాలపై దర్యాప్తు కొనసాగుతుంది. కోల్రిఫ్ దగ్గుమందు కారణంగా పలువురు చిన్నారులు మృతి చెందడం తీవ్ర కలకలం రేపింది. ఇప్పటికే శ్రీ సన్ ఫార్మా కంపెనీ యజమానిని అరెస్టు చేశారు. ఈ క్రమంలోనే ఇవాళ చెన్నైలోని పలు ప్రాంతాల్లో ఈడీ అధికారులు దాడులు జరుపుతున్నారు. శ్రీ సన్ ఫార్మా కంపెనీ, తమిళనాడు ఔషధ నియంత్రణ సంస్థల అధికారుల ఇళ్లలో తనిఖీలు చేస్తున్నారు. దేశవ్యాప్తంగా తీవ్ర దుమారం రేపిన దగ్గుమందు మరణాలపై దర్యాప్తు కొనసాగుతోంది. కోల్రిఫ్ దగ్గుమందు కారణంగా పలువురు చిన్నారుల మృతి చెందడం తీవ్ర కలకలం రేపింది. ఇప్పటికే శ్రీ సన్ ఫార్మా కంపెనీ యజమానిని అరెస్టు చేశారు. ఈ క్రమంలోనే ఇవాళ చెన్నైలోని పలు ప్రాంతాల్లో ఈడీ అధికారులు దాడులు జరుపుతున్నారు. శ్రీ సన్ ఫార్మా కంపెనీ, తమిళనాడు ఔషధ నియంత్రణ సంస్థల అధికారుల ఇళ్లలో తనిఖీలు చేస్తున్నారు.